집에 안 들어와요. 언니 좀 찾아주세요. CCTV를 다 확인하는 동안 어디에도 보이지 않습니다. 어디에 있었다는 거지? 그런데 어떤 남자랑 통화하는 걸 들었다는 겁니다. 나 가만히 안 있을 거야. 너 가만히 안 둘 거라고! 굉장히 파렴치한 일들이 일어나지 않았을까? 알몸인 채라고요. 가는 길에 밖에다 버린 거고. 칼로 모두 어머, 도려냈다고. 왜 그렇게까지 잔인하게. 휴대용 낚시 칼로. 갈수록 더 진짜 무서워져. 즐겨봐 이 채널.